ติดบ่ วีเวิบเวิบอยู่เฮ็ดหยัง ไฟกูคือบ่ติด ไฟบ่ติด ปิ้งหยังนี่น่ะ ย่างปลาไข่เบิ่งก่อน ย่างปลา เบิ่งดู ย่างใส่กับมะพร้าว โอ้ ไฟคือบ่ติด ย่างไว้ให้มันแห้งนะบ่ อื้อหือ ปลาหลาย ทั้งเฮ็ดปลาแดก ทั้งย่าง ทั้งปิ้ง จักสิกินแนวใด ปลาหลายคักจ้ะพี่น้องจ๋า นั่งวีเวิบเวิบ นี่นะ เออ นั่นน่ะ ในติ๊บข้าวยังบ่เบิด เออ ปิ้งกินกับติ๊บข้าวบ่ เอ้ย ปิ้งกินกับข้าวเหนียวบ่ เออ ปิ้งกินก็ยังบ่ทันเหมิด เพิ่นว่า เพิ่นน่ะ อันนี้ก็แม่ย่าเพิ่นก็เอามาอันย่างค่ะ อันนี้เพิ่นสิย่างตากแห้งนะคะ แต่มันบ่มีแดดเนาะ เพิ่นก็เลยเอามาย่างใส่แบบนี้นะคะ ใส่กาบมะพร้าว อูดไว้ค่ะพี่น้องจ๋า อูดไว้เนาะ แบบนี้แหละ ย่างใส่กาบมะพร้าว มันบ่มีแดด ฝนตกอยู่หมดมื้อหมดเวน ก็ย่างแบบนี้เอาค่ะ อ่ะ ยิ้มแน่ ยำขมากนะ ยิ้มได้อยู่บ่ เนี่ย ยิ้มเลยค่ะ อันนั้นยิ้มในปากแดงใจวาย อุ้ย ควัน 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 ค่ะ วิถีคนบ้านนอกบ้านนาเฮาค่ะ ได้ปลามาก็เฮ็ดย่างไว้แบบนี้เด้อจ้า ปลาตากแห้งเนาะ อันนี้นะ แต่บ่มีแดด ก็ย่างเอาแบบนี้ล่ะค่ะ